일본산. 물봉선은 봉선화가의 일령초입니다. 산골짜기의 시냇가에서 흔히 자랍니다. 높이 60cm 내외로 육질에 가깝고 마디가 튀어나와 있습니다. 잎은 어긋나고 넓은 피치명이며 뾰족한 톱니가 있습니다. 꽃은 8에서 9월에 홍자색으로 피고 총상꽃 아래에 달리며 양쪽에 큰 꽃잎은 길이 3cm 정도입니다. 꿀주머니는 넓으며 끝이 안쪽으로 말립니다. 수술은 5개이고 꽃밥은 합쳐집니다. 열매는 피침형이고 길이 1에서 2cm이며 성숙하면 탄력적으로 터집니다. 한국, 일본, 중국 동북부에 분포합니다. 검은 자줏빛 꽃이 피는 것을 가야물봉선, 백색 꽃이 피는 것을 흰물봉선이라고 합니다. 무학의 야경 식물 이야기. 물봉선. 낭독, 글 읽어주는 강지식. 들어주셔서 고맙습니다.